한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 오늘은 바로 소주가 생각나는 노래죠. 술 한잔 해요. 따끈따끔 어댕 국물에 소주 한잔 하자는 그런 내용의 가사입니다. 원래는 치킨 노래인데요. 치킨 노래는 좀 어려운 것 같아서 원희가 좀처럼 타박보를 잘 그리지 않는데 오늘은 그동안 추진하고 있던 일이 조금 한가지가 끝나서 시간도 좀 나고 해서 타박보를 그렸습니다. 아주 간단하니 아닐까요? C코드로 하는 것이 가장 좋을 것 같아서 C코드로 간단한 타박보를 그렸습니다. 타박보를 참고하시면 전주는 바로 할 수 있거든요. 하셔가지고 따끈따끈 어댕 국물에 소주 한 번 생각나시면 이 곡을 한 번 불러보시면 참 좋을 것 같습니다. 시키도록 남자도 저도 그렇게 어렵지 않게 부를 수 있습니다. 시키도록 하시면 여자분이 할 때는 카포 조정하셔서 본인 목소리에 맞히면 되겠습니다. 자, 진행해 볼게요. 자, 먼저 따다 따다 따 자, C코드 잡고 따다 C코드 잡지 한 번 치고 그 다음에 1번 밑소리죠? 그 다음에 솔을 강하게 칩니다. 따다 1번 쪽을 강하게 치셔야 돼요. 멜로디 라인이 살아나게끔 1번 줄을 약하게 치면 이런 식으로 되죠? 근데 1번을 강하게 포드 알이 옹알옹알 드러날 수 있게끔 마찬가지 이 솔도 강하게 치죠? 따다 그 다음에 G음 B코드죠? 원래 G코드인데 베이스 라인을 B로 잡았습니다. 자, 따다 따다 따 이 마이 나죠? 이 부분만 따다 따다 따 따 됐죠? 그 다음에 따다 따다 따 따 그 다음에 따다 따 따 따 다시 마이 나 라 라 라죠? 베이스 라 3번 줄 라 여기까지 따다 따 따 따 따 따 따 따 따 시 도 라 그 다음에 솔라도 미 솔라도 솔라 솔라 솔라도 미에서 C코드 C코드 잡고 시간적 순차적탄이죠? 예치지 마시고 약간 이렇게 따랑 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 그래야 훨씬 멋있습니다. 똑같은 C코드를 쳐도 누가 어떻게 치느냐에 따라서 감흥이 있고 없고 그러거든요. 현 하나하나의 내 감정을 표출할 수 있게끔 그렇게 연주를 해 주시면 훨씬 좋습니다. 여기까지 천천히 해볼께요. 따 따 따 따 따 따 따 따 그 다음에 솔라도 미 여기서 그 다음에 새끼손가락으로 솔라 레 자 솔라래 그쪽 그 다음에 라 도 레 라 도 레 여기서 레 잡으면서 파 F코드 조 자 라 도 레 F 잡으면서 2번하고 3번하고 그 다음에 베이스 6번 자 여기까지 따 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 F 그 다음에 미래 도 도 미래 도 도 미래 도 도 칠 때는 도하고 미하고 베이스 도 시컨드죠? 이래치면 전주가 끝나게 됩니다. 천천히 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 다시 한번 해볼게요. 천천히 다시 한번 해볼게요. 한 술 한잔해요 마찬가지 술 한잔 할때 술 여기서 4번 줄을 3번으로 잡죠 술 한잔해요 날씨가 쌀쌀하니까 마찬가지 따끈따끈 국물에 소주 한잔 어때요 마찬가지 똑같이 합니다 술 한잔해요 날씨가 쌀쌀하니까 악구 없이 하다보니까 술 한잔해요 날씨가 쌀쌀하니까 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 술 한잔해요 날씨가 쌀쌀하니까 해물이 따끈따끈 국물에 소주 한잔 어때요 시간 없다면 내 시간 빌려줄게요 그대 떠나간 뒤 내 시간은 넘쳐요 따끈따끈 국물에 소주 한잔 가사도 참 이쁩니다 노래도 좋고요 따끈따끈 국물에 소주 한잔 하고 싶으면 원희에게 연락주세요 이상 지하예술 한잔해요 원희였습니다 감사합니다 고맙습니다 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 고맙습니다